มาฮอดเฮือนบ่าวเล่เลยพี่น้องเนาะ มาฮอดอันโฮงสีน้อยเพิ่นแล้ว นี่ บ่าวเล่ว่ามีสี่สอบ ถ้าเบิ่งว่าสิเป็นเงินจักบาทพี่น้อง มากับพรไซรอบนี้ เฮ้ย ใครพาถ่ายลงหน่อยครับ มากับพรไซพี่น้อง มาเล่น ชวนพรไซมาเล่นนำ ติดแล้ว ติดมึงแล้ว สอบ 28 โล เออ สอบละ 28 กิโลพี่น้อง เฮ็ด วัยรุ่น เฮ็ดแล้ว เฮ็ด เออ เฮ้ย เผื่อแฮงยังหลายดอกวัยรุ่น ยังบ่ได้ลูกได้เมีย เนาะพรไซ แม่นบ่ สี่สอบพี่น้อง บ่าวเล่ว่า สอบละ 28 โล โอเค ครบ เดี๋ยวไล่เงิน ไล่เงินจาน กี่ร้อย อยู่บ้านไฟดับ อยู่บ้าน กี่ร้อย แล้วก็สิเมือแวะนำอีพ่อพี่น้องเนาะ แล้วก็สิเมือเลย 784 บาท เอา พรไซไปไหน เมาแดดบ่ ย่างออกแดดบ่พอนาที ย่างออกแดดเลย บ่นอนบักม่อนเลยเนี่ย มันมานำอ้ายรอบก่อนนะ มันนอนเกเรอยู่เนี่ย ฮะ ยังเกาะ ฮะ เอาห่มไหม ห่มใช่ มีห่ม พูดแล้ว มาแวะเอาห้ำนำอีพ่อพี่น้อง อีพ่อบ่อยู่ อีพ่อไปไส ลงคลอง อีพ่อลงคลองแล้ว เดี๋ยวขอมาเอาห้ำก่อน ห้ำอยู่บ้านเฮาน่ะมันแพงพี่น้อง โลละ 9 บาท เดี๋ยวไปซื้อที่ โลละ 9 บาท แต่บาดนี้ห้ำก็บ่ค่อยอ่อน คือห้ำเฮาเองเนี่ยเนาะ ห้ำอีพ่อกับห้ำบ่าวเล่นี่อ่อนครับ เดี๋ยวไปซื้อที่ ไปสิเมือก่อนพี่น้อง บัดนี้เนาะ เมือปลาไปเตยก่อน เข้ามาเกือหมูพี่น้องเนาะ กลับจากไปเอาห้ำแล้วก็มาเกือลูกๆ นี่นางเฮงๆ ติดเด้อลูกเด้อ สมบัดนี้ติดเด้อ เอาไปปัวพี่น้อง แล้วก็สมใหม่ น่าสิติดอยู่เบิ่งทรง นี่ อันนี้ย้ายมาคอกใหม่พี่น้อง อยู่นั่นน่ะมันแออัดเนาะ มันแออัดแหละ มันน้อย มันน้อย ซุมน้อยน่ะย้ายมานี่แหละ มาฉีดยาวิตามินให้เนาะ แยกซุมน้อย ให้มันใหญ่ทันหมู่ ฉีดวิตามินแล้วก็ให้อยู่แต่สี่โตเนาะ นี่พี่น้อง แยกเนาะ มันจั่งง่าย มันจั่งบ่ยากเนาะ คันอยู่คอกเดียวกันน่ะฉีดยากพี่น้อง กับมันดูแลยาก คันมันหลายโตอยู่คอกเดียว มันสิ บัดได้ขายแล้วมันสิตัวน้อยตัวใหญ่เด้พี่น้อง มันสิบ่ถึงเกณฑ์มัน ก็เลยแยกเนาะ ให้มันอยู่โล่งๆ สบายๆ ย้ายนางเฮงๆ มาอยู่คอกข้างๆ นี่พี่น้อง อยู่นี่ละ 12 โตเนาะ คอกน่ะสี่ กำลังใหญ่พี่น้องเบิ่งเนาะ กำลังอุลุยเอล่าย มีแต่สี่โตนั่นแหละน้อย อาบน้ำให้เพิ่นพี่น้อง อากาศร้อนเนาะ อาบน้ำให้เช้าเที่ยงแลง ยามนี้มันร้อนแฮง น้ำหนักก็ประมาณ 50-60 โลเนาะพี่น้อง ประมาณ 50-60 โลแหละหมูบอย ตัวใหญ่ก็ได้อยู่ดอก 60 ปลาย 70 เนาะ คอกนี่ ซุมน้อยนี่ก็ประมาณ 40 กว่าพี่น้อง 40-50 รอลุ้นพี่น้อง ตอนนี้ราคาหมูสูงแฮงเนาะ แพงแฮงขนาด โลละ 160 บาทเนาะ เนื้อขายนะ เขาเจ้าขายในตลาดนะ โลละ 160 บาทพี่น้อง หมูขุนนะโลละ 90 บาทเนาะ ตอนนี้พี่น้อง คันหมูเฮาหลายนะ เขามาเอานะ ประมาณ 95 บาทนี่แหละพี่น้อง 95 94 บาทนี่แหละ คันหมูเฮาหลายโตแล้วเขามาซื้อนะพี่น้อง เขาให้โลละ 90 กว่าบาทอยู่ คันหมูบ่หลายก็โลละ 90 เนาะ พ่อค้าเขามาเอา รอลุ้นพี่น้องว่าเผื่อบอยขายนี่ หมูสิแพงส่ำใดเนาะ สิราคาสิขึ้นหรือสิลงกว่าเก่าเนาะ เดือน 5 เนาะ พ้อกันเดือน 5 พุ้นแหละ กำลังใหญ่ กำลังกินเบอร์ 3 น่าสิได้ 100 กว่าโลอยู่พี่น้องตัวหนึ่ง ตัวน้อยน่ะก็สิประมาณ 100 หรือ 90 กว่านั่นแหละ ยังบ่ได้ นอนไหล่ซ้ายไหล่ซ้าย พอได้แยงพี่น้อง แต่ละมื้อก็นี่แหละ พอได้แยงเนาะ มีความสุขอยู่ มาเบิ่งคอกข้างๆ พี่น้อง นี่ อันนี้นะมานได้เดือนปลายเนาะ นางมีตังค์ มานได้เดือนกว่า อันนี้นะฮะก็เอาไปสมมาพี่น้องเนาะ ติดอยู่ดอก อันนี้แม่เก่าบ่ยาก ติดแน่นอน ลูกเพิ่นน่ะขายแล้ว นี่พี่น้อง ซุมใหญ่อีหลีนะ 70-80 โลแล้วได้นี่ ตัวใหญ่ได้ละ 80 70 ปลายเนาะ เบิ่ง นอนเรียงกันเลยซ้ายอยู่พี่น้องเบิ่ง อาบน้ำให้ฮักก็แล้ว นี่ กำลังใหญ่ ตัวใหญ่นี่ได้แล้วพี่น้อง 80 ตัวใหญ่ ตัวน้อยก็ประมาณ 60 ปลาย 70 เนาะ มีตัวเดียวน้อย ตัวแม่น้อย ประมาณ 60 นี่แหละพี่น้อง แปดโตพี่น้องอยู่คอกนี้ รวมกันเป็นทั้งเบิดก็ 24 โตพี่น้อง หมูขุนบ่าวออยเนาะ 24 ตัว เผื่อซุมนี้ได้ขาย ซุมนี้ก็สิคลอดต่อพี่น้อง ตัวนี้แล้วสิคลอด เผื่อได้ขายซุมนี้ ตัวนี้แล้วสิคลอดก่อน ตอนนี้สิฮอด 2 เดือนแล้ว มานได้เดือนปลาย ฮอดวันที่ 15 นี่ 2 เดือนพี่น้อง ยังมีตังค์ ฟังในคันคนเว้าหยังนะเว้ย ค้างไว้ก็ฟัง ฮ้อนบ่ มีตังค์ ฮะ ฮ้อนบ่ มึงเนี่ยฟังเลย หักหวงลูกสวบผู้เจ้า คือสิฮู้อยู่ แต่ว่าบ่ฮู้นะ หวง สวบขาสวบแข้ง ได้พี่น้อง แล้วแล้วเนาะ อาบน้ำเกลือเรียบร้อยแล้ว เดี๋ยวสิเมือหาอลิสก่อนพี่น้องวันนี้ มาฮอดเฮือนแล้วพี่น้อง นี่ สองโตนี่ลัดก่อนหมู่ ฮ้อนบ่เงิน ฮ้อนบ่ โอ้ย หอม ไป เข้าไปหาอลิสพี่น้อง จ๊ะเอ๋ โอ้ นอนนำกันสามแม่ลูก อ่ะ ขนมมาฝาก เจ็บท้องเลย เจ็บท้อง บ้านเนาะ เพิ่นสิอาบน้ำให้หมูแล้ว ไฟมันดับ ข้อยถามว่าเจ้าสิให้ข้อยเกลือบ่ เพิ่นเรียก จ้ะ โทรถามก่อน บ่มาก็พอดีเลยนะ เผื่อเกลือแล้วก็ขี้ดับ เดี๋ยวให้พ่อมาเลยลูก มันดับสองเทื่อมันก็มา อลิสเอ้ย ลิสยา โอ้ ขาน่ะ ลิส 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 ผู้สาวนี่ เห็นอยู่พ่อไง สวัสดีค่ะ เห็นอยู่พ่อมาน่ะนะ อลิสเอ้ย อลิสเอ้ย ไอ้พี่ พี่ พี่ อลิสเอ้ย บ่ชนได้ที่ไหน อลิสเอ้ย อลิสเอ้ย บ่ชนนอนอะไร นอนกันจนเป็นพวก ก็ตื่นนี่นะ อลิสเอ้ย สวัสดีค่ะ สวัสดีค่ะ เออ ยิ้มหน่อยติ อ่ะ ยิ้ม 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 อ่ะ ยิ้มลูก ยิ้ม ยิ้ม อ่ะ ยิ้ม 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 อ่ะ ยิ้ม ตื่นนอน เอาก็ตื่นนอน ยิ้มลูก ยิ้ม อ่ะ ยิ้มลูก ยิ้ม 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 สอนเอา ยิ้มลูก ยิ้ม ยิ้ม ยังจะตื่นนอนบ่ลูก หาก็ตื่นนอนบ่ นิ้วมือเนี่ยติ หาก็นอนตื่นบ่ลูก เออ พุ้นน่ะ นอนแต่เฮิงแล้ว ฮะ กินข้าวแล้ว ยัง นาน กินเบิดปาก โอ้ เจ้า บ่ เจ้า นอนตื่นแล้วเพิ่นว่า นอนเฮิงอยู่บ่ หึ นอนเฮิงอยู่บ่ลูก ฮะ เออ เว้าอีหยัง หึ อีหล่าเว้าอีหยัง ฮะ อีหล่าเว้าหยัง พ่อเฮาก็ไปแต่ซื้อห้ำลูก เย็นอยู่บ่ เย็นอยู่ อยู่ในเฮือนเย็นอยู่ ฮะ โหด โหด ยกขายกแข้ง โอ้ย คนเก่ง ลงแข้งลงขาเลยเด้อพี่น้องเบิ่ง คนเก่งลูกไปเด้ เริ่มลงแข้งลงขาแล้วก็โตเริ่มน้อยแล้ว ขาเริ่มใหญ่เลย ต้นติ้ง ต้นติ้ง ต้นกระติ้ง ต้น ต้นติ้ง ต้นกระติ้ง ต้น ต้นติ้ง ต้น ใส่ส่งซิ่งอีก โอ้ย ส่งเสื้อซิ่ง ต้นติ้ง ต้น ต้นติ้ง ต้นกระติ้ง ต้น เออ อยากให้เอาลูก อีหยัง ฮะ อยากให้เอาลูก อยากเฮ็ดหยัง อยากให้เอาลูก โอ้ย โหด เอ้า บิดไปบิดมา เอ้า แล้วยอขึ้นมาตดนี่ติ ยอดากตดบ่ มาพอดีลูกนอนหน้ากระตื่นพี่น้อง กำลังแซง อาจิโน โน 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 ปะปื้นปื้น อ่ะ ยิ้ม ยิ้มให้ป้าลุงหมู่หนู ยิ้ม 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 อ่ะ ยิ้มลูก ยิ้ม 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 อ่ะ ยิ้ม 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 ยิ้มหวาน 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 ไว้ ไว้ ยิ้มหวานลูก ยิ้มหวาน อ่ะ ยิ้มหวาน ยิ้มหวาน อ่ะ ยิ้มหวาน ยิ้มหวาน อ่ะ ยิ้ม ยิ้ม ยิ้มลูก ยิ้ม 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 อ่ะ ยิ้มลูก ยิ้ม โอ้ ยิ้ม อ่ะ ยิ้ม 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 นอนหากระตื่น มันจะขยอก โอ้ เดี๋ยวบอกนำเมื่อ เดี๋ยวไปกินข้าวกันเด้อพี่น้องเนาะ คลิปนี้ก็สิได้จบไว้ส่ำนี้เด้อเนาะ บังคับบ่ให้เป็นขวบ ฝากเป็นกำลังใจกดติดตามหน่อยเด้อพี่น้อง ไปแล้ว สบายดี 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 สวัสดี สบายดีจ้า สวัสดีค่ะ สิลูก มายังผาน่ะ มากๆ เลยดึงผา